起點个禾下新生。寒天愛到來進前，有當多事頭愛做哦，愛準備較燒暖个衫褲。 𠊎出門了。 還愛同屋整好勢來，乜愛先準備好當多食个東西。大家做無閒直掣，除了 禾下新生，禾下新生。啊？嘿！禾下新生雖然干焦一隻腳仔呢，卻當好做顛顛狂狂个事情。寒天來咧，雪緊落緊大，大家都愛搬屋咧。 遽遽，行較遽兜啦！禾下新生。 𠊎無要緊，你等先行。 𠊎頭下就腳著咧。 干焦一隻腳个禾下新生，跈毋著大家。 啊？ 來，𠊎來同你做伴共下行。 好。 好，來，遽兜入來。 好寒哦！ 𠊎準備當多，毋使愁無罅食啦。 好啊。 這條毛毯拿分禾下新生蓋。 好。分你。 恁勞力。 寒天愛當久个時間正會過忒，大部分个時間大家做得睡目。毋過，乜有睡毋落覺个時節。 來做兜無共款个事情好咧。 啊？ 阿姆哀哦，正經會分佢嚇死哦！ 哦，還有當多，你試下看。 哦？欸？媽媽，媽媽！ 係彩虹車个聲欸。 無毋著。係河壩水。禾下新生錄當多个聲，分寒天變起當心色咧。